สวัสดีจ้า สวัสดีจ้าทุกๆ คน ทักทายจากรัฐแอริโซนา สหรัฐอเมริกาเนาะ ก็ยังอยู่ในเรื่องราวของความรักอกหัก แล้วก็เสียใจกับเรื่องราวที่ผ่านมาเนาะ ในชีวิตข้อยเนาะทุกคน ก็บ่ได้สมหวังง่ายๆ เด้ทุกคน อันคนแรกกับเขาบ่อยากจริงจังจริงใจ คนที่สองก็เขามาหลอกคบเฮาจ้ะทุกคน มาหลอกเรา เขาน่ะมีแฟนอยู่แล้ว ก็เรื่องราวนี้เนาะทุกคน อันเกิดแต่กับข้อยเด้ งึดหลาย กว่าสิพ้อคนที่ฮักเฮาจริงๆ ก็ใช้เวลาพอสมควรเนาะ ก็ฝรั่งคนนี้เนาะทุกคน ข้อยไปเจอที่หัวหินเนาะ คนนี้เป็นฝรั่งจากประเทศเยอรมนีเนาะทุกคน ก็ไปเจอกันนี่ล่ะ สเต็ปเดิมๆ อะทุกคน ถ้าผู้ชายมันมักเฮาแล้วมันก็สิเข้ามาหาเฮาแม่นบ่จ้ะทุกคน เออ นางมา นางเห็นข้อยอันอยู่ทะเลเนาะ คือไปทะเลนำกลุ่มหมู่นี่ล่ะทุกคน แบบไปเที่ยวพักผ่อนเนาะ ไปเที่ยวพักผ่อนกับกลุ่มเพื่อนๆ ข้อยก็ย่างไปซื้อน้ำเนาะทุกคน จักเพิ่นย่างมาแต่ทางใด เพิ่นมาเห็นข้อย ข้อยยืนซื้อน้ำมะพร้าวอยู่ เพิ่นก็บอกว่า เอ้ย เธอนั่นดูดีเนาะ เพิ่นว่า ตาฮัก เพิ่นว่าซี้ อัน ฉันอยากอันคุยกับเธอได้บ่ เพิ่นว่าจั่งซี้ ข้อยก็เลยว่า อัน สิเว้ามาแบบนี้ สิขอเบอร์ขอไลน์แม่นบ่ ข้อยว่าจั่งซี้นะ เพิ่นก็ว่า แม่น ฉันอยากคุยกับเธอ เพิ่นว่าจั่งซี้ ข้อยก็เลย อ่ะ ให้ไลน์ไปเนาะ เพราะว่าสมัยนั้นก็ใช้ไลน์กันเนาะทุกคน เจอกันใช่ก็สิคุยกับ คุยลงคุยไลน์กันเนาะ เออ นั่นล่ะ ก็พ้อกันแต่มื้อนั้นล่ะ ก็ถัดมาเนาะทุกคน ถัดมาแล้วก็แบบ จะแม่นดวงบ่ดีบ่ดี เจอแต่ผู้ชายมาหลอกมาต้มมาตั๋ว จะแม่นชีวิตข้อย ก็ด้วยความที่เฮาก็เฮ็ดงานเนาะทุกคน เราทำงานเนาะ ก็คือคนนี้ก็แบบเขามีแบบกิจการเป็นของเจ้าของเด้ทุกคน มีโรงแรมอยู่อันเยอรมนี อยู่อันสตุตการ์ด สตุตการ์ด ถ้าข้อยอันเอ่ยผิดขออภัยเนาะ นั่นล่ะ นางมีธุรกิจโรงแรมอยู่สตุตการ์ด นางเว้าสู่ข้อยฟังอะนะ เพราะว่าตอนที่นางกลับไปอะ ก็คือหลังจากที่มื้อนั้นเจอกัน ข้อยก็กลับมาเฮ็ดงาน แล้วก็นางก็กลับไปประเทศจั่งซี้นะ กลับไปเยอรมันเนาะ ก็ได้คุยกันเนาะ นางก็เฮ็ดงานอยู่อันโรงแรม ตอนแรกเพิ่นบ่บอกข้อยดอกว่าเป็นโรงแรมเพิ่น เพิ่นว่าเพิ่นเป็นลูกจ้าง พอไปๆ มาๆ แบบเพิ่นเลยบอกข้อยว่าอัน เออ เพิ่นเป็นเจ้าของโรงแรม แต่ว่าบ่ได้แบบ บ่ได้หลายห้องดอกทุกคน นั่นล่ะ ก็คุยกัน คุยกันซี้นะ คุยกันเนาะทุกคน ด้วยความที่ ถามว่าเพิ่นเป็นสเปกบ่ ก็มันก็บ่แม่นสเปกเนาะ แต่ว่าเฮาก็อยากคบไว้คุยก่อนซี้นะ มีคนเข้ามาเนาะ เราก็ต้องคบ เราก็ต้องแบบคุยก่อนซี้นะทุกคน แม่นบ่แม่นก็ค่อยว่ากันอีกเทื่อหนึ่งซี้นะ ในความคิดข้อยนั้น ก็นั่นล่ะ ก็คุยกันเนาะทุกคน คุยกันยาวนานมาก คุยกันจนเพิ่นมาไทยอีกรอบหนึ่งเนาะทุกคน เพิ่นก็บอกข้อยแล้วว่า เออ เนี่ย เพิ่นนั่นมาหัวหินแล้วเด้อ เพิ่นว่าจั่งซี้ มาหาฉันแหน่ เพิ่นว่าจั่งซี้นะทุกคน คนดวงมันสิถืกผู้ชายตั๋วเนาะ นางก็ลางานเรียบร้อยจ้ะทุกคน 5 วันเนาะ เออ ลางาน 5 มื้อเด้ ไปหาผู้ชายนั่น ทุ่มเทขนาดใดหมู่เจ้าว่า ลางาน 5 วัน ไปเลยค่ะ ขี่รถไปอัน หัวหินเนาะทุกคน ก็ไปอยู่นำนาง 5 มื้อเนาะทุกคน ไปอยู่กับนาง 5 วันเนาะ บัดนี้ก็ไปเที่ยวไปกินไปหยังกันนี่ล่ะทุกคน เหมือนทำความรู้จักกันเนาะ ก็บ่ต้องห่วงทุกคน ไปอยู่นำเขามันก็ต้องเสียโตอยู่แล้วเนาะ มันเป็นเรื่องปกติ เฮาไปหาผู้ชายเนาะ เฮาบ่ได้ไปอยู่คนละห้อง ไปอยู่นำกัน ไปอยู่ห้องเดียวกันหั้นนะ มันก็เป็นธรรมดาที่เราต้องเผื่อใจไว้เนาะ นั่นล่ะ เฮาอยากได้ผัว เฮาก็ต้องแบบยอมเสี่ยงเป็นบางเทื่อเนาะ แต่ว่าสำหรับข้อยนั้นเสี่ยงผิดจั่งซี้นะ เสี่ยงดวงผิด คือเรื่องก็มีอยู่ว่า เพิ่นนั่นแอดเฟซบุ๊กข้อยมาจ้ะทุกคน แอดเฟซบุ๊กข้อยมา ซึ่งในเฟซบุ๊กตัวนั้นก็คือแบบบ่มีหยังเลยทุกคน บ่มีโพสต์ บ่มีหยังเลย หรือว่าเพิ่นปิดก๊อกปิดกั้น ข้อยก็บ่ฮู้ว่า บ่ให้ข้อยแนมเห็นซี้นะ บ่ให้ข้อยแนมเห็นซี้นะ นั่นล่ะ นางสิมัก เวลานางกลับไป อัน ประเทศ เพิ่นสิมักคุยกับข้อยทางเฟซบุ๊กเนาะทุกคน เวลามาอยู่ไทยเพิ่นสิคุยทางไลน์จั่งซี้นะ ข้อยก็บ่รู้ดอกว่าเพิ่นมีลับลมคมในอิหยังจั่งซี้นะ ด้วยความที่เฮาก็ซื่อๆ โง่ๆ ตอนนั้นน่ะ เพิ่งแบบเข้าวงการ อัน หาผัวฝรั่งใหม่ๆ จั่งซี้ เพิ่งอกหักคนสองคนซี้นะ นั่นล่ะ ก็เข้าไปเนาะ ก็คุยกันซี้นะทุกคน คุยกันแบบ คือแบบเพิ่นก็แบบ โอ้ย ให้ความหวังแฮงเลยทุกคน เหมือนให้ความหวังเฮาซี้นะ สิเว้าไปฮอดสิเฮ็ดธุรกิจนั่นธุรกิจนี่ให้ข้อยเด้ เพิ่นว่าสิซื้อนั่นซื้อนี่ เป็นแบบว่าเฮ็ดธุรกิจให้ข้อย แบบคือจั่งแบบมาหลอกขายฝันนำซี้นะ นึกออกบ่ บ่แม่นแบบว่า อัน มาหลอกเอาเฮาซื่อๆ แต่ว่ามาหลอกขายฝันให้เฮานำ ข้อยก็ โอ้ย ตอนนั้นข้อยก็แบบว่า อุ้ย ฝรั่งคือ คนนี้คือแบบทุ่มเทแท้ คือกล้าให้เฮาจั่งซี้นะ ตอนนั้นก็พาข้อยไปเบิ่งอันเด้ ธุรกิจที่เพิ่นอยากเฮ็ดก็คือธุรกิจบาร์เนาะทุกคน เพิ่นก็ นั่นล่ะ เพิ่นพาข้อยไปเบิ่งบงเบิ่งบาร์เด้ทุกคน ตอนนั้นบาร์ราคาเป็นล้านเนาะ ราคาประมาณล้านหนึ่ง เพิ่นว่า เอ้ย เพิ่นถูกใจบาร์นี่ เพิ่นว่า อัน เพิ่นอยากได้ให้ข้อย เพิ่นว่าให้ข้อยนั่นลาออกจากงานมาเด้อ เพิ่นว่าจั่งซี้ ให้ข้อยลาออกจากงานน่ะ มาเฮ็ดงานอยู่นี่ เพิ่นว่าจั่งซี้นะ มา อัน ดูแลกิจการ เพิ่นว่า เพิ่นสิซื้อให้ เดี๋ยวขอเพิ่นเบิ่งอีกหลายๆ รอบก่อนจั่งซี้นะ โอ้ย ตอนนั้นก็ดีใจเด้ อุ้ย ฝรั่งสิซื้อบงซื้อบาร์ให้เนาะ อุ้ย ข้อยสิเป็นเจ้าของบาร์ตั๊วนี้ ก็เลยว่า สิเลิกจากเป็นพนักงานขายเกิบมาเป็นเจ้าของกิจการตั๊วนี้ คิดในใจหั้นนะ บ่ได้คิดดอกว่าเพิ่นสิแบบว่ามาเว้าหลอกตั๋วเฮาจั่งซี้นะ บ่ได้คิดตอนนั้น ก็คุยกันเรื่อยๆ จั่งซี้นะทุกคน นึกออกบ่ ก็เจอกันแบบเพิ่นก็สิมาไทยดุจั่งซี้นะทุกคน มาไทยบ่อยมาก ของคนแบบ คน เว้าง่ายๆ เพิ่นค่อนข้างที่จะมีเงินซี้นะ แต่ว่าเพิ่นสิกินสมถะเด้ทุกคน พากินนั่น อิหยังแบบง่ายๆ จั่งซี้นะ บ่ได้หรูหราหมาเห่าจั่งซี้นะ กินอิหยังที่มันง่ายๆ กว่าสิมาจับได้บ่ทุกคน อัน เฟซบุ๊กมันเด้งมาจ้ะทุกคน มันเด้งมาแบบเพิ่มเพื่อนจั่งซี้นะ ข้อยเห็นรูปเพิ่นนั่นอยู่กับอัน อยู่กับผู้หญิงคนหนึ่ง ก็คือแบบเป็นเพศเดียวกันกับข้อยอะ เว้าง่ายๆ เนาะทุกคน เป็นเพศเดียวกันกับข้อย มันเด้งมา ข้อยก็ว่าอยู่ว่า อัน เพิ่นมาเที่ยวจั่งซี้ เพิ่นมาไทยจั่งซี้เนาะ เพิ่นสิให้ข้อยไปหาเพิ่นตั้งแต่อยู่หัวหินเด้ทุกคน หลังจากนั้นเพิ่นก็สิไปเที่ยวกระบี่ เพิ่นบอกข้อย เพิ่นก็สิไปกระบี่ เพิ่นมาอยู่หัวหิน แล้วก็เพิ่นก็สิไปเที่ยวกระบี่ต่อ แต่ว่าเพิ่นนั่นบ่เคยชวนข้อยไปเที่ยวกระบี่ บ่เคยชวนข้อยไปเที่ยวกระบี่เด้ทุกคน ให้แต่ข้อย อัน เวลาเพิ่นมานะ ให้แต่ข้อย อัน ไปหาอยู่หัวหิน ข้อยก็ลางานไป แบกกระเป๋า แบกสังขารไปลางาน ก็คบกันทุกคนเป็นปี เป็นปีพู้นเด้คนนี้ เป็นปีจ้า ถึงสิฮู้ว่าเขามีอีกคนหนึ่งทุกคน เพราะว่าเฟซบุ๊กนั่นมันเด้งมา แต่ว่าข้อยนั่นบ่ได้ถามดอก ก็คือแบบ โอเค เฮาฮู้แล้วล่ะว่าเพิ่นมีอีกคนหนึ่งซี้นะ บ่ได้มีแค่เฮาจั่งซี้นะ แล้วเฟซบุ๊กนั่นก็คือแบบเป็นรูปคู่กันซี้นะทุกคน เพิ่นกับอีกคนหนึ่งซี้นะ คู่กันมันเด้งขึ้นมา โอ้ย ข้อยก็เห็นแล้ว ข้อยก็เห็นแล้วจั่งซี้นะ แบบ ข้อยก็ คือเฮาก็แบบ อาจใจเย็นเติบที่แบบว่าบ่แคปรูป บ่แคปรูปไปถาม ก็คือแบบ เฮาฮู้แล้วล่ะว่าเพิ่นมีอีกคนหนึ่งเด้อ อยู่อันกระบี่จั่งซี้นะ เฮานั่นโตหลอก เฮาถูกหลอกอีกแล้วจั่งซี้นะ ก็ยังคุยเด้ทุกคน บ่แม่นว่าบ่คุย ก็ยังคุยจั่งซี้นะ แบบคุยกันแบบห่างๆ บ่ได้แบบคุยกันตลอดซี้ นางสิมัก เวลานางไปอัน กลับเยอรมันซี้ นางสิมักวิดีโอคอลเนาะทุกคน คุยกันแบบเห็นหน้าจั่งซี้นะ ตลอดจั่งซี้นะ นึกออกบ่ ตลอดจนแบบ มันเฮ็ดให้แบบว่าเฮาหวังว่า โอ๊ย คนนี้ล่ะ คือสิจริงจังจริงใจกับเฮาแล้วจั่งซี้นะ คือสิแบบว่า มันสิแม่น มันสิแม่นล่ะ คือสิแม่นล่ะ ข้อยว่าจั่งซี้นะ เออ แต่สุดท้ายแล้วเนาะ เขาก็มีอีกคนหนึ่งอยู่จั่งซี้นะ ซึ่งคนนั้นก็มีรูปคู่นำเขา มีรูปคู่กับคนนี้จั่งซี้นะ กับคนที่ข้อยคุยนำจั่งซี้นะ เขารูปคู่กัน ซึ่งก็เป็นเฟซบุ๊กอีกเฟซบุ๊กหนึ่งเพิ่นซี้นะ ก็คือเพิ่นมีสองเฟซบุ๊กจ้ะทุกคน เว้าง่ายๆ เพิ่นมีสองเฟซบุ๊ก เฟซบุ๊กหนึ่งน่ะ ถ่ายรูปคู่กับอีกคนหนึ่ง แต่ว่าอีกเฟซบุ๊กหนึ่งนั่นน่ะ ก็คือเพิ่นโตคนเดียว ซึ่งบ่มีโพสต์ บ่มีหยังเด้ เออ แต่เผอิญน่ะ เฟซบุ๊กมันเด้งแจ้งเตือนมา มันคือจั่งสิว่า อัน มึงถืกเขาหลอกอะเด้อ เพิ่นว่าจั่งซี้นะ มึง กูสิให้มึงเห็นซี้นะ นึกออกบ่ มันเด้งมาปึ๊บ ข้อยก็เห็นแล้วล่ะ ข้อยก็เห็นแล้วล่ะ หลังจากนั้นก็ เพิ่นมาหัวหินอีก ข้อยก็บ่ไปเด้ทุกคน ข้อยก็บ่ไปหาเพิ่นซี้นะ จนเพิ่นมากรุงเทพฯอะทุกคน นึกออกบ่ เพราะว่าข้อยบ่ไป ข้อยบ่ไปหา เพิ่นมากรุงเทพฯ บัดนี้เพิ่นก็เลยแบบ อัน นี่ๆ ฉันอยู่ อันนี้ มาหา มาทักทาย มาคุยกันบ่ เพิ่นว่าจั่งซี้ เออ ตอนนั้นน่ะนะ เพิ่นก็ตื้อข้อยจั่งซี้นะ นึกออกบ่ทุกคน เพิ่นก็ตื้อข้อยจั่งซี้นะ ข้อยนี่ก็พยายามแบบถอยห่าง คือจั่งคนแรก ข้อยก็พยายามถอยห่างออกมาเนาะ เพราะว่าเฮาฮู้แล้ว เฮาบ่แม่นตัวจริงซี้นะ นั่นล่ะ ก็พยายามถอยห่างออกมา นั่นล่ะ เพิ่นก็มาแบบ มาบ่อยจั่งซี้ มาเมืองไทยบ่อย แล้วก็มีเทื่อหนึ่งที่ข้อยไปเจอแบบเขา คือแบบตื้อแฮงซี้นะ ทุกคนนึกออกบ่ แบบตื้อแฮงก็เลยไปนั่งกินเบียร์นำเพิ่น อัน อยู่สุขุมวิทซอยนานา ไปก็นั่ง BTS ไปเนาะทุกคน ก็นั่นล่ะ ก็ไปเจอกันก็คุยกัน แต่ว่าข้อยบ่ได้ถามเรื่องนี้ ก็คือแบบถ้าเพิ่นอยากบอกเพิ่นก็บอกจั่งซี้นะ แต่ว่าเพิ่นก็บ่บอกดอก แต่ว่าเฮาก็ฮู้อยู่แล้วล่ะว่าอัน ว่าเพิ่นมีคนอื่นอยู่นำซี้นะ บ่ได้มีแค่เฮา ตอนนั้นข้อยก็ห่างๆแล้วจั่งซี้นะ ก็คุยกัน ก็คือแบบนั่งกินเบียร์คุยกันสนุกสนานไป ข้อยสิบ่เว้าเรื่องส่วนโตเนาะ เพราะว่าเฮาฮู้แล้วจั่งซี้นะ แต่ว่าเฮาก็บ่อยากแบบไปเว้าจั่งซี้นะ ก็ปล่อยเลยตามเลย ก็เพิ่นก็สิหายไปเด้ทุกคน แล้วก็ เพิ่นก็คุยกับข้อยน้อยลง เพิ่นคือสิฮู้แล้วล่ะว่าเป็นหยังข้อยคือแบบเงียบ เป็นหยังข้อยคือคุยน้อยแท้จั่งซี้นะ เออ เพิ่นก็สิฮู้โตล่ะว่าอัน ว่าด้วยเหตุผลหยังจั่งซี้นะ ข้อยคิดว่านะ ข้อยคิดว่าเท่าทุกมื้อนี้เด้อทุกคน ทุกวันนี้ตั้งแต่ข้อยมาอยู่อเมริกาเนี่ย เพิ่นทักมาหาข้อยเด้ ทักเฟซบุ๊ก เอาเฟซบุ๊กนั่นล่ะ เฟซบุ๊กอันรูปเดียวเพิ่นนั่นล่ะ ทักมา เอ้ย เธอเป็นจั่งใดแหน่ ไปอยู่ เพราะว่าข้อยบอกว่าข้อยมีผัวแล้ว ข้อยว่าจั่งซี้ ตอนที่แบบว่าอัน ห่างกับเพิ่นซี้นะ ข้อยว่าข้อยเจอคนใหม่แล้วจั่งซี้นะ แล้วก็ข้อยก็ย้าย ข้อยก็ คือแบบพอมันมา มันมาปุ๊บปั๊บจั่งซี้นะ ทุกคนนึกออกบ่ นั่นล่ะ ก็มา เพิ่นก็ยังแบบทักทาย มาขอกมาคุยอยู่จั่งซี้นะ เมื่อปีที่แล้วจั่งซี้นะ ปีที่แล้วเนาะ มาแบบโดนๆ สิมาทักว่า เป็นจั่งใดแหน่ สำบายดีบ่ ผัวเธอเลี้ยงดีบ่จั่งซี้นะ ทักมาถามในเฟซบุ๊กจั่งซี้นะ ข้อยก็โอเคอยู่ ข้อยว่าก็คุยเป็นปกติเนาะ เฮาก็บ่ได้แบบโสด เฮาก็บ่ได้อยากได้เพิ่นแล้วจั่งซี้นะ นึกออกบ่ ถ้าเป็นตอนนั้นเฮาก็เสียใจอยู่ แต่ว่าตอนนี้นะ ก็คือแบบธรรมดา เห็นบ่ทุกคน ผู้ชาย พอแบบเวลาเฮานี่มีคนใหม่เนี่ย เขาสิรู้สึกเสียดายเฮาจั่งซี้ นั่นล่ะ เพิ่นน่ะสิเป็นประมาณนี้ แต่ว่าก็แล้วแต่เนาะ เพิ่นบ่เลือกเฮาตั้งแต่ทีแรกเนาะ เพิ่นเลือกที่จะถิ่มเฮาจั่งซี้นะ เลือกที่จะเฮ็ดให้เฮาเสียใจเนาะ ซึ่งตอนนี้ข้อยก็แฮปปี้จั่งซี้นะ แฮปปี้กับสามีของข้อยเนาะ นั่นล่ะทุกคน เรื่องราวความรักของข้อย อกหักอีกตามเคย เอาเป็นว่าคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะทุกคน พ้อกันใหม่คลิปหน้า คลิปนี้ข้อยลาไปแล้วจ้า โชคๆ หมานๆ ร่ำรวยกันทุกผู้ทุกคน บ๊ายบาย